ចឹងយើងនិយាយនេះក្រមសិកាផ្ដើមឡើងទេមិនព្រមចូលដល់បច្ចធរអីជ្រៅជ្រៅទេគាត់យកការផ្ដើមឡើងនឹងជាមតិសំណេះសំណាលខ្លះមុននឹងចូលរៀនអញ្ចឹងសំខាន់បំផុតការរៀនសូត្រគឺគោរពទីរវៈគោរពបានគោរពទី1គោរពម៉ោងពេលម៉ោងពេលនៅរៀនសូត្រណាយើងដឹងហើយថា7ព្រឹកម៉ោង9 7-9ហើយល្ងាចម៉ោង2ម៉ោង5នឹងយើងគោរពម៉ោងពេលនឹងគោរពទី1តែគោរពទីវិលរៀនសូត្រហើយគ្រប់ទី2ប្រកាសស្ដាប់នឹងប្រកាសស្ដាប់ទូថាលោកអាចារ្យបានសម្ដែង5នៅចំណុចណាគឺយើងត្រូវត្រឹមស្ដាប់កុំឲ្យយើងចូលសមាធិគ្រប់ពេលស្ដាប់ធម៌ហ្នឹងបើមិនជាយើងមិនចូលសមាធិអស់លោកអាចារ្យសម្ដែងធម៌ហ្នឹងអត់បានកាយទេព្រោះសមាធិផលិតធឿទាំងអស់អញ្ចឹងដែលលោកអាចារ្យមកសម្ដែងធម៌គឺសម្ដែងតាមសោតតធាអញ្ចឹងបើសោតតានុសិស្សចូលសមាធិកិត្តនាបានុសិស្សកម្មដ្ឋានអស់ទៅហើយអញ្ចឹងលោកអាចារ្យសម្ដែងធម៌ហ្នឹងអត់មែនអញ្ចឹងឃើញមកទៅចាធ្វើសមាធិស្ដាប់ធម៌ហើយមិនមែនធ្វើសមាធិម្យ៉ាងទេគឺធ្វើសមាធិស្ដាប់ធម៌ពេលស្ដាប់ធម៌បើយើងចូលកាន់សមាធិឡើងកាន់អបិខាទាំងអស់ហើយបង្អោនចិត្តទៅកាន់សោតសតតិនេះស្ដាប់ធម៌យកសំឡេងយកអត្តចេញជាអ្នកទាំងអស់នេះនាំចូលទៅក្នុងចិត្តហើយប្រៀបធៀបនឹងខ្លួនអញ្ចឹងបានន័យថាលោកអាចារ្យដែលសម្ដែងធម៌គឺមានបញ្ហា2បញ្ហាទី1គឺផ្ទៀងផ្ទាត់នៅធម៌ដែលខ្លួនបានឆ្លងកាត់ហើយដែលខ្លួនបានយល់ហើយដែលខ្លួនបានអនុវត្តហើយតើត្រឹមត្រូវនឹងធម៌ដែរឬទេនេះនឹងផ្ទៀងផ្ទាត់លើសម្ដែងទៅហ្នឹងគឺយើងដឹងខ្លួនយើងយើងស្គៀងស្គាល់ទាំងខ្លួនយើងឧទាហរណ៍ថាលោកសម្ដែងអំពីសិលអញ្ចឹងយើងស្ទៀងយើងមើលតើសិលបានដូចលោកសម្ដែងទេវាខ្វះបណ្ណាណាបើលោកសម្ដែងអំពីសមាធិខ្សោយ4តកូលតើយើងធ្វើដូចលោកសម្ដែងដែរឬទេកន្លងមកនេះយើងចេះដឹងអញ្ចឹងទេយល់អញ្ចឹងទេយល់ឃើញដូចលោកទេអញ្ចឹងទេយើងស្ទៀងស្គាល់អាហ្នឹងយើងស្ទៀងស្គាល់អញ្ចឹងលោកសម្ដែងខទៅគឺទៅស្ទៀងនឹងការអនុវត្តរបស់ខ្លួនខុសឬត្រូវយើងចាប់ឲ្យជាប់អាហ្នឹងហើយចំណុចមួយទៀតធាត់ថ្មីដែលធ្វើមិនទាន់ត្រាស់ដឹងហើយលោកប្រាប់ឲ្យយកទៅធ្វើអញ្ចឹងយើងត្រូវចាប់យករបៀបដែលរបៀបការបរិបត្តិនោះឲ្យបានចំណុចណាដែលយើងទស្សនៈមិនទាន់យល់គឺយើងត្រូវសួរលោកអាចារ្យនឹងសួរហើយនឹងត្រូវសួរលោកអាចារ្យអត់មានលក្ខលៀមអត់មានខ្លាចរំខិតញាប់ញ័រមិនហ៊ានសួរមិនហ៊ាននិយាយអត់មានខ្លាចគេសោចអត់ទេព្រោះដល់ពេលប្រឡងមិនមែនតែទេណាអត់មានតែស្ដារធានទេប្រឡងគឺសួរឆ្លើយណាអញ្ចឹងយើងហាត់ទៅហើយហាត់ស្មារតីយើងប្រុងឆ្លើយប្រុងសួរហើយព្រោះមានតែប្រឡងអង្គុយជុំមានចេះអីអត់ទេប្រឡងវិញម្ដងឡើងដោយថាប្រឡងលឿនហ្នឹងចូលមួយមកបាត់ទៀសួរសិនហើយចេញទៅចូលមួយទៀតអញ្ចឹងអត់ទេយើងត្រូវតែហាត់សួរហាត់និយាយហើយនឹងគោរពក្នុងការស្ដាប់ដោយប្រពន្ធលោកពូថាសក្កច្ចំធម្មំសោណាតិឃើញទេស្ដាប់ធម៌ដោយគោរព
มันเพื่อตากรุบเหมือนกันมันบ้านกาดไอ้บ้านกาดปัญญามวยหายท้าสัตตะมยะปัญญาปัญญาการที่สดับนั่นกรุบของการสดับดาวสดับโยโตจะได้เกลียดนังครุนพร้อมใจให้ทอต่างลายแดดมานบานฟื้นก็ลองเมาโดยจุดปุ่นเด็กกาประอังต่างลายจังเฮ้ยคือจำใจหายหนึ่งยอดทอไม่เตี้ยติดฟื้นไปเพียบนี่เนี่ยจังเล่นบัดทอได้ลูกต่างลายต่างอ่ะบานโตตักน้องจัดหายบังการปัญญาเดี๋ยวตักบริกรรมเพียบเนี่ยตัวคืนโดยจุดลูกต่างลายจังมันหายเพื่อเลี้ยมยะปัญญาเลี้ยปัญญาการปีจำรานอัปรมนั่นฉันปัญญาการปีสดับปัญญาการปีจำรานอัปรมปัญญาเมื่อการปีกันมันเวลาโยสดับไปโยสดับไปยังโยปิสับหายยังยังตะกิดอ่ะนักครูสำแดงธรรมไม่หนึ่งสำแดงธรรมไม่เอาคุยไม่เอาได้ได้อย่างไม่เอาถืออย่างไม่ถือเห็นไหมอ๋อถือจะถือจะนั่งหายสัตหายจันตะมยะปัญญาสัตตะมยะปัญญาจันตะมยะปัญญาไอ้บานเทวนี้บานพระดังท้อหายเทวนี้มยะปัญญาที่ปัญญาตั้งใบนี้การล้างได้สักรูปกรุบสนับกรุบขนมกาเกิดกรุบขนมกาตอนในบ้านนั่งรบยังตะคอปฏิบัตินี้มันโดยเจียประยะเตติมันโดยเจียประกาศบริยัตินะบริยัติที่สนับที่เกิดแจ้งทำไมอาจจะจำตื่นบานตื่นคุยตื่นจำรานไอ้ไอ้เคยไอ้เต้คือนำเนี่ยมาจุ่มเนี่ยโดยแต่เพียงนั่งยังอ่ะคือจุ่มเนี่ยจังตอนเราเรียนท้อคือมันเรียนลับยึดปฏิบัติเองคือเรียนจะกองท้อกองท้อปุ่มวยปุ่มตื้อปุ่มใบปุ่มบุญอย่าให้อาจจะดำในพุทธวจนะนะคือไม่แต่โซอาภิคอมไอ้บรมัตตท้อไอ้นั่งสัตย์ปริยัติเตยสัตย์ปริยัติเตยต้องอ๋อเนี่ยเฮียนเนี่ยกัดเนี่ยติงอยู่ในนั่งกรานแต่เป็นเนี่ยเรียนอยู่ในเตมันเน้นเนี่ยตอนบัดอยู่ในเตเนี่ยติงเนี่ยกัดไอจอมจำวัดโซนั่งกรานแต่เรียนพุทธวจนะวัดโซติงกายมันตอนเป็นเนี่ยคือวัดโซในกาลังจังส่วนเตยไหนเตมะเนี่ยเรียนอภิธรรมนั่งอภิธรรมหายปอระมัดทอนั่งตะมวยนะก็จะลำทับบอระมัดเซงอาวุธคอมสองอย่างสำนักตมแผ่เปลี่ยนตึกอภิธรรมเนี่ยมาอามาเปียภิปปวัตตังธรรมเนี่ยสำใจอภิธรรมเนี่ยแปลแต่ทอลอัดไกลเลยทอดอกไกลเลยมัดจิลเจิ้งสุขมนะอภิมามัดนั้นเวียกไกลเลยเวียอัดเวียสอคมเวียจืดจืดเนี่ยถอนน้ำซื้อถอนน้ำเวียอัดเวียสอคมนะได้ประพุทธโดยสมัยมาเนาะนั้นตะปารายะเตนะปารายะเตนะตายถอนได้ประอังสมัยนั้นเวียออกสับออกดอกกลออกตัวครวนเต้วิญญาณถอนสับเอากระเพียะไอ้ดาวกระเพียะนั้นเวียคลองอันตีเปี้ยไปหยัดลูกไก่ดิสัตจะเปี้ยบ่อระมัดต่อจับมันลูกหายไปทอมหมดยุติคันแพรมายะตนะดับปีเถือดับใบอะไรอย่าใส่จะบุญอันที่มาไทยปีไปสมบบาทดับปีนะอืมไปทอมสมัยนั้นเปียท้าปะระมัดหะปะระมัดหะมองปีปะระมะนั้นอัฐะอัฐะแปลทศิกไหนปะระมะแปลท้าดอกดอกกระสาดอกอัฐอย่างนั้นป
ปรมัตถะนั้นคือถอนเบียดเสกได้ละอัดใกล้เลยอัดมากอัดมากยังเยสัตว์เสียแต่ต้องได้แต่เพียงน่ะอาเป็นถอนนักปรมัตถ์ได้แต่เพียงเองเนื้อเรียนบรมัตถ์เนื้อเรียนอาเป็นถอนนั้นจะให้พุทธวจนะมันตอนให้วิปัสสนาตระตื้อตาไปตอนนี่นักดาวตอนน่ะเดินในเย็นในเย็นในจำในไปอัตตันหายเนี่ยเราตรงในเตะจะหายวิ่งในแยกแสรู้นู่เนี่ยเย็นประสบจำเพียรบับเอามาโซ่ตายมันตอนหายสับสับตันตะรู้ด้วยในเตะเนี่ยเย็นบอดมาตะทอนั้นก่อนเย็นจำจังมันตอนหายไปปัสนัดเทระด้วยกายปัสสะเก่าฉันมันลงใจค่ะการติงอยู่ในจำนังงวยการติงกระโตในจำนังงวยการติงอาบิทองปรมาตถอยมวยนั้นจะอ่านนี่หายปริยัติเกลเลยนั่งใจเลยจะลำเคลียร์กันนั่งให้เราจะลำกันนั่งสังสารวัฏนี่เวงให้ครูอัตบานปื้มพันฉันเนี่ยวินัยยันวินัยตอนนั้นปุตกายเดชาตรอตรงวินัยนั้นเสียหามไม่ตื่นจังเดชะถาเลยกาวต่อกาวต่อกาวเตรียมกัดกระเจาะกัดกระเจาะเตรียมเห็นไหมฉันวินัยคือขนาดเราคิดว่าตรอตรงวินัยประมาณนั้นคือนั่นนั่งฟื้นมองอันวอดวินัยนั้นมันคล้ายใจจิตสัลนี่มันคล้ายใจจิตสัลเห็นไหมตั้งคลายใจเสร็จนั่นนั่งเรียนให้ยังมาปฏิบัติฟื้นเต้ยที่จิตใจให้เสร็จเนื้อรักษาเสร็จคือจะเนื้อตรอตรงวินัยนั่งไอเยอะเพี้ยงจังบานจะคำจังจะลงจะบอกจะเศร้าดีเยี่ยมตีเตียนเศร้าเทียมนี่จำรู้ตายบ่าวมันตอนเอาเตียนมันตอนรักษาเสร็จมันตอนเตียนเทียมนี่เต้ยมันให้ตรอตรงมาเท่าเต้ยถึงฉันจะฟื้นเต้ยเคยคืนมั้งสำใบกันมั้งไอ้คืนมั้งไอ้คืนกับพ่อท้ออะไรนั่งบ้านเอาเตียนกับปงเอาเตียนนั่งจะให้เนี่ยตรงกับเจ้ากับปงสงอมมายังพันเตระซาตันนั่งให้เนี่ยตรงกับเจ้ากับปงกุยพี่มันเรียนนั่งจะให้ตรงกับเจ้าฉะนั้นเนี่ยตรงกับเจ้าถือนั่งถือดาวเตอร์บอร์มัตพออาเวทอมได้หาทางวิปัสสนาแต่ละนุบันในถ่ายยอดพอต้องอ่านว่าเดินตึงจำตามวิคันทีปอายะตนะอันตรีสัจจะประสมบาทนั้นยอมมากับน็อตตุกน้องจัดโยนิซามเนี่ยสิกระนี่เนี่ยสัจจะผู้มารำหรือว่าวิปัสสนาเพราะผู้มารำอาเวทอมต้องอ่านนั้นมันยอมมาต้องอ่านที่ดอกเยอะจังเลยนามุ้ยจะหายโดยเกี่ยวเตี้ยหารูปกระท้อเนี่ยนะเมื่อละแม่รูปขอวันหนาวนั่งสักตาภูมิร้อมอ่ะเดินเต็งเนี่ยนะเต็งอยู่ย้ายยังมาคำนับเนี่ยวันหนาวมึงอย่าหายกับพวงแต่สักตาภูมิร้อมจังรู้มาไพ่ใบไตรฟื้นโยนิซามเนี่ยสกัดละตกนองจัดตองอกนองเรียงกายเนี่ยนั่งบางก็หายสักซาภูมิร้อมระบอกอิปัสนาเหมือนขอนันติงเย่หรือขอนันติงประยะเตบาดายอัดกลายเตอัดแต่แจ้งนั่นจะให้คำนับรวมไทยไหมกี่คำนับกี่สักซากี่สักซารวมไทยไหมกี่เรียนคำยกมวยมวยจำมันมันคำเลยโลกจานุกองสานาเจโลกจานเคยสัมได้เอาเกี่ยวกับปีเพื่อถวันนาวดังนั้นไม่สัตย์เจดังนั้นไม่กวนเจดังนั้นไม่รักษาดังไม่เอาเจเรื่องใดเล่าเนาะเอาเกี่ยนเยนคำเยอะเรื่องมือเสียบมือเรื่องมันเรียนยังอีพัฒนาเรียนยังเบื่อเสียตะกร้าเขียนเจตะกัดตะเตียกัดตะเตียนั้นดังเยนทำไมอินเจติ
น้องหยาดตนังอะไรนะยืงต่อให้นี่เป็นนี่ยืงสับสาวฟีวิปัสสนาเหมือนจังเนี่ยสัสมาธิเย็นอ่ะกลองหายแล้วสับสาวฟีวิปัสสนาให้นำดังสมานยิ่งวิปัสสนาเชิญสมาธิประคุลอ้อยประครูวิปัสสนาก็สร้างให้เสิร์ฟประคุลอ้อยค้างธรรมจะไอสลายนี่ณอย่างนี้คือศึกษาอัมพีวิปัสสนาธรรมวิปัสสนาครับหมอวิปัสสนาวิปัสสนาปัญญาสัมศึกษาอัมพีภูมิรับนะศึกษาอัมพีริคุลวิปัสสนาศึกษาอัมพีตัววิปัสสนาหมอนี่นึงยืนเจ้าดาวสักผู้ไอ้จำหนึ่งยืนหลอมไอ้แต่เจ้าเนี่ยนะฮะเจ้าเอ้ยนั่งไงสั่งเลยมาช่วยทีมัวเจ็บติดที่ไอ้ปืนอยู่ชั่งน้ำไอ้ตอนสายตกใจยันมาบอกดาวก็เขียนประกาศนัดมาเพิ่งสายรื้อสายรื้อยายจำนักคลักคลักยายให้ขนาดมองคลักชั่งน้ำตีมวยชั่งน้ำตีตีคลักให้มันจับปั๊บทำที่ใบเตยหมองน้องสาเรือจักน่ะสาเรือจักแต่เรือบ่อองไอ้เพลงไอ้ตาหนุ่มใหญ่ไอ้เพลงยังเจอจังหวัดเตยสาเรืออะไรยืมสมบัติจำนวนงูสำคัญมาเกี่ยวกับฐานเนี่ยสัพตาวิปัสสนาเจอเรียนไอ้จะขังดาวเนี่ยเงินไอ้ข้างดาวเงินสักที่นะเดี๋ยนะนี่แต่ทำศาสนาได้ยังปฏิบัติเงินสักที่ข้างดาวท่อเงินจมเนื้อโดยฉะนั้นจมเนื้อเด็กคาราคองจันคือยื่นใจใต้บันใจไงเคยใช่ไหมไม่กายไปโยงนั้นไปใจไปโยงนั้นอย่าหายท้าแบบมีจำเนื้อน้องเดินนะนะกลายจะเพียงอุตสาห์ไรบกคนเลยเนาะแบบมีเครียดยาเล็กน้อยได้จำเนื้อน้องเดินจำเนื้อจำเนื้อในคำดาวฉันจำเนื้อได้ยืนเคลื่อนได้ยืนนั่งตายยืนได้ยืนขามไม่เนี่ยดาวตัวปลอกสู้จังนะยืนจือขามไม่ให้ดวงใจใหญ่เคยจะมาหาเลยเนี่ยนั่งเนยนั่งติดเชื้อนั่งมองเต้าฉันจมเนื้อยังเต้ในเยธาจมเนื้อคือกำผ่าเนี่ยกูกายกำผ่าเนี่ยมันนึกว่ายุคล้ายมองคือสำหรับสั้นเนินมองปีไอ้เหมือนเนินมองปีกี่บันเท่ให้จะลำกี่บันมองปีมาโตจวนเน้นจ้ะเน้นมองปีมาโตจวนต่องให้มองปีไอ้มองปีชื่อมันมือสับจะมาอยู่ใครไปสับนั้นกินนอนที่ไหนยีตะพอลกินได้ยีไข่ต่องเนี่ยเนี่ยมันจะเลือกน้องเครื่องกินยีไหมอีเยธาก็ได้อายุใครนั่งมาไปขอสำหรับสามติเชียดมวลมาครูจนนาเอาอายุใครกี้นั่งบ้านอายุใครวิ่งจังหวะโตชวนกี้มันกี้สำหรับต่างอันนี้สักแต่เจ้าเครื่องสำไรระบบมโนอายุใครต่างอันหันเล็กกับพอลพอลเนี่ยในพอลมันนั่งดาวจะเอามาโตชวนนั่งเย็นมาโตหัดไปชวนเองนะบ่อยจังกิจการครบจักเนียนะกิจสำหรับครบจักเนียนะอันนี้เจียพอระบักกรรมระบักกองครูดบ่อยยืนยืนจอมตอนนั่งยืนอัตโตสะอัตโตจัตติเห็นไหมอัตตาตุอัตโตจัตอัตจีอัตดังอัตตามจับไปต่อเธอไม่กรรมระบักหยงนี่เป็นลัทธิพอระบอกยำสร้างที่บนมา
ฉันอัดเมียนแต่ดังพัดดาวแต่ลาคาแต่ลิชัดแต่นาเอ็นนาอัดอ่ะรวยรู้บอกคนเมียนจมเนื้อน้องศาสนาบุคคลบางยังอัดเชื่อที่นั่นนี่จอมอายไปจับเวียดักงบังการกรรมบรรต่อตัดเสียดเยอะเลยยังสร้างกรรมยังแต่ตัวพอในกรรมของปียังฟื้นไปจนบนน้อยยังแต่สร้างกรรมปัจจุบันสำหรับจิตเราเสียดยังมองปียังอัดจนเยอะของปีพระพุทธศาสนาอะไรเยอะให้หนึ่งฮะเยอะให้หนึ่งจะเห็นยิ่งเท่าด้วยยัดทดลองเสียส่วนจะน้อยอ่านมันจะสวยด้วยกล้วยครูสัตว์ต้องอ้อกาตามหายตามปัจจัยก้าก็ตามหายตามปัจจัยระลึกก็ตามหายตามปัจจัยก้าวต้องมันลดตามหายตามปัจจัยเชี่ยบันต่อบันต่ออัดชุบฉันกอดดังชื่อจ้าวเมนมาอีกกอดเธอกาพรำเด้มองปีกอดเบียดเบียนสัตว์ไอ้ตาคือพรำปลุกเนี่ยไม่กลมชื่อชื่อแต่กอดมันกอดเบียดเบียนสัตว์ฉันมนุษย์ยืนอ่ะเราเจ็บแต่ตัวกับห้องกับหมอกรวดนั่งมาแต่ตะเพียนบ้านเฮ้ยบาตาแต่ประตูเคลื่อนนั่งมาบ้านแต่ตะเพียนเลยตัวนายชื่อแต่ประตูขมอยตัวนายชื่อแต่ประตูขมอยไม้ขมอยเออมาบ้านแต่ตะเพียนได้ปลุกปลุกบกโยทอดจับมันเดินจะหายเฮ้ยสับต่างหลายสับหายนี่กี่ใจแต่การยกพอมาพูดจะหายต่างอ่ะอัดจะลำท้อหายจะลำท้อหายนั่นเรื่องจำเนื้อนะนี่จำเนื้อเนี่ยดวงใจว่างอ่ะสัตว์สัตว์ปีใบอ่ะสัมปีใบอ่ะโอ้ยกอดดิกรอละเฮงละห้ามบายบายตึ่งตึ่งมอบยัยมอบกอดเชื่อเราสิไอ้มอบเตือนจะได้ใช่ไหมไอ้มาไปชาวเจ้าจะลุยไอ้คนฟ้าเนี่ยประเดี๋ยวคนฟ้ามาไปไอ้มาไปตัวอัตเนียเตียนเนี่ยการได้เฟื่องสังสรรค์ตกหายของกามบุญคะแนนคือยิ่งเจ้าประธานในกรรมก่อนทำไมประกรรมก่อนจะมาก่อนมาเจอประเดี๋ยวก่อนจังกรรมก่อนจะมาเจอคนก่อนจังชัดแต่กรรมต้องอ๋อมาละหายกรรมน้าไปยืมสกอลกรรมมาบ่ยืมตัวยืมอัตเลกาตัวประตูแต่เชื่อแต่ได้จนนามเนี่ยได้ช่วยตัวยังมีเนี่ยสิมีเสียกรรมระบอกลวดมันและแต่พอจุ่มจังเกมพลางเกมลุยเกมชอบสไตล์เจ็บพอระบอกกรรมระบอกยืนต่างอ่ะหายอำเภอได้เกมฟื้นอ่ะมาเลยยืนคือจุดกรรมทำไมระบอกเกมได้ใจแต่ตัวพอขนมอนาคตกาวิ่งยืนแต่ตัวพอกรรมจะเกมสร้างจะบวยยืนดำไปสามกรรมระบอกเกี่ยงไปจะบ้อนหนึ่งใจแต่ตัวจะข้างมนาคนเกี่ยงแต่ตัวคงเสียงยืมสายผ่านี่เอาเยอะนั่งจำนามแบบพอทำไหมการนำไปยืมเยินจำตั้งยืมเงินสุดในโยธาเนี่ยฟื้นละอ้อบานละอ้อเนี่ยฟื้นกระบานกระไม่เกิดปนละปูธาก็เลยญาณการิก็เลยญาณนั่งตาปักการิจะตาปักกันเน็ตฟื้อละอ้อบานละอ้อเน็ตฟื้อกระบานกระเนี่ยสัตธิสัตธิปัจจัตตังดิยูอัญญังวิสาวะยีสิกได้บริสัทธ์เนื่องมันบริสัทธ์เวสัจจะเลือกเคลื่อนไออย่างเนี่ยดอกเลี้ยงมันอาจยังจนกระใจไอดอกเลี้ยงบานเลยยังเนี่ยเนี่ยนั่งจังอ่ะมันอาจยังจนกระใจดอกเลี้ยงบานเลยเนี่ยคือเคลื่อนเยอะต่อในเคลื่อนเยอะต่อเคลื่อนเยอะต่อเคลื่อนเยอะจะเน็ตฟื้นเคลื่อนเยอะเน็ตตัวหรอการน้ำบ่อยเยอะจังไงอันเป็นปัญหาเต้ไปอังกุลเมียเฮ้ยตึกบันบานนะเสาว่าตะบองคละนมใบคละตะแก้โฮเชียงละหามบาดใบละให้จะโปมันบานบายให้บานพรอย่างเมาให้เพื่อดำนาแต่ทวายบังคมประดมยุนพีให้ปูทามวอปัดบอมดอยจมรัน
ส่งตรงพระเมตตาพระกันเลยมือตู้พระมังกรจะโตก็ไหลมาตกใบตะแกรงตัวชิมประกอบตอกทาในสลับห้องตัวนี้สลับสามนะตัวสลับนะในสลับคือสามนะไงไอ้ท่านในสามนะในสลับดึกนี่เองตอนไหนตรอมบานเต้บอกต้นเจนไหนอัดตรอมเต้ไอ้หนึ่งจบแต่น้องมาหานรกดอกจิ้วจื้อดอกตีบมพัดเวียนมาเส้นจะเนี่ยตรอมมาเนี่ยน้องพอดตกอังกฤษเมธาบอกกระต่องตู้พระบังคมขยมตรอมบ้านในเจตกรรมระบอกขยมบ้องเอ๋วันลูกสำนักกีรอบรอยเนาะในเจริญกับพาลวัตลูกว่าเอาทางปัจจุบันเป็นจำใจอัตนาเต้พอแล้วก็เอาน้องไปจะบอกคนลูกเธอเรียนนักเรียนนู้นฉันเธอจะตัวพอมนต์อ่ะนายยังเธอจะตัวพอมนต์นะยังเธอจะตัวพอมนต์เยอะแยะเออสมมติเลือกสอบนักเรียนท่อยกวัดติดแยะสอบนักเรียนท่ออังดุลเมียลูกเยอะจะมาลูกใจอย่างปีพระดำมือเพียเต้เต้สนอมเต้สนอมคุยเป็นแดนจำเริญเวตาทอซับๆจังไรได้หลักมาอันบานฟือหอยกระหลงงงส้มซับๆต่างอ้อมกำอ้อยเวียนเตียนหนึ่งนี่กำอ้อยเวียนตกกำอ้อยเวียนตุกอ้อยเวียนตายได้ซับหายระซักส่วนบานอย่างนี้ต่อตึงแค่นั้นนี่ลูกไปยืนยังไว้ลูกเอาเมียนท่าหนึ่งนี่สำหรับอันหนึ่งนี่ไหวกบาลอันอันนี่ยืนนี่เจ้าตะบองอันยืนนี่อัดบาดอันอัดได้ลูกอันยืนเพียสานนั่นเองตัวเพียสานนั่นก็หายจองกับหังเพียบาดนี่หายระบบปานาดิบาดได้ยังลงเอาเมียนยืนท่าหน้าหน้าหน้าไหนลูกท่าซับซับต่างออกในบาดกุบบานตักปอหลักมาอันเฮยสับสับต่างอ่ะส่งบางสกบางจำรานเนี่ยนั่นลูกสายจัดจังเลยวะเนี่ยจังอังกฤษเมียได้จริงเนี่ยเชื่อกรรมพอสุกบางสำหรับปราหารพอบริบูรณ์ได้ไปเชื่อใบมันทอมาได้เนี่ยจำเนื้อหนึ่งจำเนื้อนั่งดับตอนนะนั่งดับตอนเฮ้ยในครั้งสมัยเปลี่ยนเย็นตะเทรามองอ่ะเตี้ยนั่งยีกัดเจ้าก็มอยเวงเปล่งกัดสวยสับเยอะจ้ำจำได้จำพอมาตะเทรามองลงไปชันจังหันเตี้ยเตียงไก่มันนี้ออกดับปีชนำไปชันจังหันไก่เตี้ยเตียงมันนี้ดับปีชนำดับไงนั้นสุดได้ตะเทนปีเยอะไอ้กี่เยอะไก่มันนี้มาชนัยเฮ้ยกวาดจำสักเกลียวมวยเชียงไก่มันนี่ให้เชียงไก่มันนี่ก็ปงเชียงสั่นเราก็ปงเชียงสั่นอยู่ปลาสัตว์เชียงยกไก่มันนี่ดักนั่นหรือถึงสั่นเรียนใหม่ให้สักเกลียวนั่งเลือดเพลตบัดเต๋อให้ลูกหมุนกุยมือนั่งอ่ะลูกกงมือนั่งเคยสักเกลียวนั่งเรียนไอ้เนาะมาไว้บัดไก่มันนี่เคยหมอพวกมันเคยหนาเมียนไตครัวนั่งลงบาดจ้ำโจทย์สัวทับบอกปะตองเบียนคืนกายมันนี่สิไอ้ลูกตัวเองยิ่งทำไงแล้วจะสลับตัดเกลียวง่ะมันพอดังสิตีบังพอดเชียงกายมันนี่จับลูกจองบักแค่รถมองน้ำไม่ชอยบอกเมียนเชื่อท่านนารู้ตีแกไปลงอ๋อก็ปุ้นบออย่างนาก็ได้บอถ้าออกบอไอ้ไอ้เนี่ยเขาแน่ลงยืนนะปีนหลับซ้ำได้เมนหรือไงเต้งเลือดเมนเซลสักน้ำไม่ก็เธอบาปลูกแทนเมนลูกเอ๊ะเขามาเองกลางอันเขาแต่ไกลมันนี่คือนายเยอะใจไปลูกเอ๊ะบุกเมียนักเนี่ยปีเนี่ย
รถรถตัวเชียงบังโจจังมาแข็งรถตัวเราทราบดังลูกอ่อนหวานเชียงไอ้อ่อนคำเดียวสับเกลียวสับเกลียวลงก่อสับเกลียวลงมาเคยเชียงบังโจนั้นพักไอ้นักปงตะคำท้องตัดมาเชียงหนอบแต่งเหนื่อยหน่อยมันคอตีมวยน่ะก็อ่างอ่ะเรียนตื่นฉันยืนตัดไปพ้นจำแต่เลือกกรรมพอเลือกเนื้อต่างเนี่ยยืนมาเรียนคุยทับบันดาอ้อประพุทธได้ชื่อเคลื่อนทองมันยังอะไรนั่นคือเจ็ดบันยังอ่ะทุกครั้งอย่างเออช่วยขยมกันมาเตยเพื่อไม่ให้โคมขยมกันมาเอาตีเยี่ยมบ้านจำขยมกันมานั่งยมสะท้อนเดินมาสบายมาคู่ฝังบริกรสั้นมาเตียนมาตื่นใครเอ๊ยใครเอ๊ยอัดใครเตยอัดจำเตยอัดนำเตยไว้จำดักจงเด้อกองน่ะไว้จำอัตโตเรเอาแต่ไว้ครับดอกวิลโซมั่งมั่งมั่งอัตหวงแต่ยัดแต่ไว้จำดอกโตมันโซมุ่งมุ่งมุ่งวิจารณ์ไปผัวยามนำไม่จำเนื้อต้องไปยัดจำดอกโตเมื่อไหร่ยัดจำช้างอะไรเงี้ยนะช้างเมื่อไว้จำดอกจำหอเพื่อยังมันจะขึ้นยังไงอ่ะอังกฤษมีอะไรก็ต้องมาโยกยังแท้ไม่ก็มาช่วยต้องมันยังไปแท้ในเด้ในได้คนแท้แต่เมียนในเหล่าตาเมียนชิดชุนในเหล่าตาเฮ้ยดังกี่ไว้อังกฤษมีเต้ไทยดังยังดังไม่ก็ปวดหัวดังไม่ก็มาช่วยเนี่ยโยกเสร็จแต่นั่งแน่นแน่นแต่บนน้องบ้านเนี่ยบนไอ้ทุ่งไอ้แท้ช่วยอ่ะก็เปิดเลือกปราบไทยลูกทามเนื้อไปโคตรต่างลายสถาคตกรานตายจะเนี่ยตรัสดังคอหายตรมตายจะเนี่ยปราบเนี่ยไอ้เยื่อหลงตื้อเรียนตรัสทางโลกก็ไม่ต้องได้มันจะปวดเจียวเยอะก็ต้องเจียวถังปราบเยอะหลงตื้อกรรมหายดังคอระนาดเพื่อระนังจะเจียวเขาเฉยไอ้กรรมเองเสื้อไอ้ประพุทธมาหาคอยยังมีประพุทธนั้นมันไม่ประพุทธที่มายอมนายมาเปรตังคัดในเรื่องกรรมให้หนังพอยรับแต่เนี่ยเนี่ยยังจำได้นะแต่ทางตึกกรามจะเนี่ยปราบที่เรียนล้อข้อเรียนเนี่ยรอบเมื่อจะเขียนใจมันนี่ฮาบิเทระนั่นใช่ไหมประพุทธดังเนี่ยเท่งดังจะตรงนวายประพุทธดังนะไม่บางหอกช่วยแต่ประพฤติในหมกถ้าช่วยไม่ประกำเสียเลยกำหอกเองมันสับไปตอนนะการน้ำไปยื่นเชื่อแต่นั่งประกาศให้มันอัดเดียนไอ้รับแต่เมียไทยรับแต่เมียขมายโบราณไอ้มาเอาประคอมาสัมผัสเลยเชื่อเลยเมื่อยื่นยื่นนั่งได้ได้เมียรับแต่เมียไทยรับแต่เมียขมายไอ้มาสัมผัสเลยได้ได้ยื่นเนี้ยเพียงนาได้นอนเทินเนี่ยเพียงนากัดเจ้าต้องกัดเจ้าลิงออกไอซาวที่จะนาได้ครบหนึ่งประกอบอัดยาจังลบอาจารย์จังลบครูบาอาจารย์ตัดตีอัดยาจังลบตียามาดักน้องนี่ตีคือยาแต่จะไตรไปดักสดสดจะนาเข้าจะนาเผยกัดเจ้ามาเข้าเจ้าไปมันจำบางยืนอ่านยืนไอ้ต่างอ่านยืนไอ้ปลายคายปลายคอปลายรัตนีไอ้อ่านยืนใบใสสะอาดพอระดับครูตัวครูทมระดับเปรียไอ้อ่างอ่านทุกไอ้ที่มันเหม็นท่อแต่ทุกยืนยืนมันขึ้นไอ้ท่องยังแฉดใดจะใส่ยังแฉดใดจะใส่ไอ้ว่าอ่านไอ้ก็อ่านไอ้ได้แฉดได้ท่าไอ้ท่องคือส่งแต่ยังปฏิบัติเก้านั้นมันเก้าแต่ว่าไงสำคัญแต่ว่าไงตัดตอนนี้อย่าง
ฮะจำทำปรำมาเยอะน่ะหน้าตาหลับตาเนี่ยเนี่ยเยอะน่ะมันเยอะใช่ไหมไอ้ตนาเยอะเชื่อตนังหายเยอะบัดบางไอ้ตนาเชื่อตนังบัดกะไปตามท้อบัดจมเนื้อเซ็งเซ็งต่างกับหายยันใส่จับมันกุมอมอามอะไรจำได้บัดออกบัดไอ้มันจะน่าตาน่ะบัดไอ้เจ๊เมื่อแซ่ต่อจะมอจมูกเจ๊อาจมันจะมอจมูกเดี๋ยวประหยัดจะมอจมูกแล้วตัวบองคละบัวหายในน้อมจะมอจมูกเฮ้ยมันน้ำหยดทั้งเยอะแต่หน้าเบอร์ไปคอกจับเนาะคอกนังเปรี้ยงจังเลยเสื้อถ้าทั้งนั้นทั้งเยอะแต่หน้าบองน้อยบองมันนัดเคลื่อนตัวเองเคลื่อนสลับไปแต่ใครนรกแต่ดาวสวรรค์ใจเดรัจฉานะบองอ่ะไอ้บองทำนั้นทำเยอะแต่หน้าบองจับที่กับว่าปิดน้องตักลางกันเลยก็คือไอ้เสียแต่ก็ตัวนับตัวหน้าบองจะใส่จับจองสายเดินช่องกระนาบเย็บเย็นนี่ตอนนั้นนับตัวเปลี่ยนนะจะดับแก่ไปด้านหน้านับตัวบองน่าใส่จับอริเชนนั่งเคลื่อนไปนาตีหน้าตาตาตาหน้าตาหลับให้ทำแต่งบัวมาเยอะแต่ใจหน้าตาแต่ชาวพร้อมมาโซ่ระกายในชาติไทยห่างเองกำพันกำเพงขนังตื้อหน้าตานะกำพันกำเพงความปรังแหลมบางหมดเสียทางใบมันในทางวานความปรังอับใบหรือเงี้ยให้มันบานพอไอ้รู้สักชื่อข้อจำเรียกข้อก็ขอกต่างยังเลือกจะเทียดานจะเทียมันใจเย็บจะก็จะสับเจ้าเท่านั้นอาจารย์สับไหนเนี่ยได้เหลือลำใบไอ้หน่อลำใบยังเลือกในเยื่อนเยื่อเยื่อยอดสะอาดเอาดักเอาไปจะไปหอกเงินจะเกิดความฝันบัวมาเยอะสามแต่บ้าแต่เย็บสับจีบสับเจ้าลำใบเอาไปจะไปหอกสับใจเจ็บแควนรุควนเจ็บควนใส่เจ็บกะเจ็บควนอมอามเจ็บควนฉันอ่ะให้กรมมือขึ้นเลยนั่นน่ะฟังเอ้ยฟังกรมห้าระบาดในสกีอย่าหมกเสียเจ้าชิดระบาดเสียเจ้าเลยความทนเล็กบอกเสียเจ้าเลยยังอ่ะจะรำบ้านขังเออมีไอ้นั่นนะใส่หลักว่าจะเสียเจ้าเนี่ยมีสาขาบาสะข้อมาเต็มนี่มีสาขาจอดมีสาขาจะดับพอเครียมันดามันเยอะๆคนรอจังที่จำยาราจอมที่มือเจอแต่ในมันใส่ยืดมั้งมันมือด้วยมันยืดให้มันมือด้วยว่าไปดองอ้อขนาดลองได้ใจยังบาเนียนเคยอาการะไฟต์ไฟต์ตรงใดนั่งอยู่ไม่บานจังไม่แจ็บของเนียนทอมาเต็มเนียนคือเรียกจังอ้อเพราะสมบัติต้องอ้อนมองประคุณไอ้เนียนยาไปต้องอ้อมองส่งดอกตะควันเต็มไปไปหน้าไปบัวไอ้เจ้าจะดับคอประพุทธามัยประพุทธสมได้ที่สร้างสารวัตรเองอันนี้จังตกขังจัดจากสิสลับบอกต่อไปมาเตือนเลี้ยงใจกลมดาวลูกก็ได้แยกกลมร่องมาช่ำลึกกลมข้าบอกลูกก็ได้ในลูกได้จงกอดสลับบอกนั่งเชี่ยกลมร่องเชี่ยกลมข้าเชี่ยหลับบอกเพื่อจบด้วยตรงนี้ให้แยกมาซองย่อมไอ้ช่ำจะเล็ดช่ำอัดจะเล็ดเต้ช่ำลือลูกได้จงเลี้ยงบนหายหลับตาคอจับเต้นยังโยนมองโยนคอต้องอ่อนเต้นเดียวไปจมูกเต้นเห็นไหมซื้อไปเลยไอ้ถ้าเอาคือจำเสียถ้าเอาคือต้องอ่อนไอ้จมูกอะไรที่ต้องบนระเบิดยังทำมาเต้นเดียวต้องบานอาราฮัตพาวสักฮะบานาตีเนี่ยเคยเห็นใช่ไหมกระทำปัดได้ต้องอ่อนคือเยอะมาเจ้าลบนใบบานบนบานก็ฟาดกับนางระลงให้เรียกเยอะเนี่ยจะเตือนมันใกล้ตำนองจะเตือนจะจ้องกับชาซอยจับโสดมนซอยจับเนี่ยจะเตือนมันใกล้ตำนองบ้างจะเตือนแล้วนะ
ขาดปีขาดปีมือเคลื่อนจะสลับตะการระบายขาดปีปีเตี้ยมาตีเอานักเรียนพออะไรสิเตี้ยมาตียังไงตะเตี้ยนั่งคอในเชี่ยจับนองใบไฟใส่จับเนี่ยแต่เงินเลยยังเอาลูกใส่จับนั่งเชี่ยจับนองใบไฟใส่จับนั่นแม่เกี่ยวบ้านนั่นแม่เกี่ยวกับซอลได้เชี่ยจับนองได้นั่นเด็กยังไงที่เจอคนเฮียยังเลิกใส่จับไอ้คืนเงินคืนเงินระบาดเกิดก็ยังมาตะคืนเลิกบังคุณเลิกว่าจงเอาสิ่งเย็นมาในสมบังคุณยึดชื่อสำนองได้มันแม่นบ้านมันแม่นตัวซองก็เนี่ยตัวนั่งหรือไอ้ยื่นก็มันแม่นแบบบัวได้อย่างเช่นจะให้จนมาต้นเปล่าสัตว์นะพูนสำนองนองสัตว์นะรักตีนองสัตว์นะบำราสัตว์นะแบบใจแบบตอนเนี่ยมันถึงยึดสัตว์ปราเขาตุ้มในตู้สีสายกริ่งมีดาวก็ท่าสัตว์ปราเขาตุ้มในตู้สีสายกริ่งที่จังเย่ผู้ยื่นอ่ะแบบบัวเนี่ยบัวเนี่ยต้นไม้ปูเสียเปียปออมจันดาวซีซีปลายใจยี่ซีปลายใจอันนี้ใจไหมตะไคร่น้องยันมาไม่ทายืนดาวสะแต่ต้นปออมจันแต่ดาวันวัดไปจ้าจับดาวตะไคร่แม่แม่จิตปวดศักดิ์นาให้ประกาศเวียนหาเชื่อแต่ฟังน้องประปวดศักดิ์นาจักรานะแม่แต่ปวดเจ็บจนลูกปูดเอาไปให้ลูกทาบกวนนั้นได้มันยืนจมลื่นมันขึ้นจะจับข้อมันเล่นหายสับนักนองสับนาตาพุทธิลูกปูดเสาเอาทามันเล่นหายสับนักนองสับนาตาพุทธิมันนี้ยกไกลสับนาตาพุทธิเป็นยีดาวนั่งคือไอ้เตรียมความจัดนะเตรียมเนาะเบียดสามปลายจัดนั้นระบายบางกายจังยังเบียดมังไงเป็นคือสลับไปสามปลายจัดตะกาอับบางกายอยู่อับบานทางสู่ห้องปวดใส่กายนาตาปวดบานป่วยป่วยเยอะไอ้ตัวจ้ะมันฆ่าได้ยังกันหรอกแต่สักที่ดำเจ็บมาคุ้มกูเยอะมาเจ็บแต่ตะเกียงเปรี้ยสลับได้ตะทาสู่วิ่งไอ้เดือดตามตายแต่ว่าสาสลับได้ตะกายนาตาหงอบฮะขาดอัดอัดไปยาวอัดบานกายต่อจมูกนี่จมูกขาดอัดจมูกอยู่ตั้งวางไทยด้านข้างกระลาเจ็บจะไทยอยู่นั้นก็ตัดมันเพียงมานานก็ตัดยื้อยังตัดอ่ะนั่งตัดให้จังบองพิชาน้ำตีจมูกนั่งบางเราตัดดิ้งตัดบัดน้ำต้นสักไอ้บางเทศใจเด็กชาววัดบางเทศครูกรรมฐานเด็กคนนึกคนไอ้บางไปเยอะแยะทีไอ้จีเยอะพ้องต้องไอ้จีในใจบ่งเองตัดเยอะบกคนนึกมันสนับเยอะกระด้อยคือยืนปราบดำใบกรามใต้จินตปราบทำอายุทานในกระบะมีดีแห่งจะปราบเสียดีเลยจนการกีการไปยึดมอญเยอะหยกการจะตะเกราะนะดำตะคองยังจะแจกยมฟองจะตะมาไอ้มาออบมาไอ้มาออบคือไอ้เลยเฉินเลยเฉียนไอ้เฉียนรู้จังมาตานะในสารพัดไอ้เล็บบังตลอดตัวเซลล์ก็แทนน้องตาตาแต่ได้ไม่ใจเธอมีแต่เพียงแต่ลิ้นไอ้เพียงตัดแดนตัวอย่างนั้นน้ำมันไม่กาเปียกขึ้นอะไรยิ่งยิ่งได้เงาเลี้ยบังต่อเองไอ้เย่เย่จนได้นั่นเย่นั่นเย่เพียงแค่นั่งเต้นแต่เรื่องตะกายทางเชี่ยงที่ใหญ่เป็นลีโซ่ตัวอ้อยลมประมาณจอมกระจายแล้วยังไงประมาณเต้จีจีลานคลองตัดลมมาถึงว่าตะดาวอะไรน้องเชื่ออันบางกายเตะฉันยืนสระไปม้าคือยืนใส่ชิวยืนใส่ชิวดำไปเอาเอาเยอะแต่ตัดไปดำไปใส่รถไหนเนี่ยอันพังนึกน้องยิ่งยิ่งกว่าน่ามาเทียมจางสู่บางเชี่ยอันตีการโยดังยืนเรียนพร้อมอันตีและเชิงกันมาจังสูธาเวียชาสุธีได้แปลเธอจำเนือนังตาและครองพุทธศาสนานังตาเจืออย่างไม่และเจือจำเจือจำน้ำเจือจำเต๋อเจือนอมอ่อยเจือหัดดังใบประเตยเพื่อเจจะบ้านหนึ่งเนี่ยหาหนึ่งความจังสมดำนางกับฟังหมองคือธาลอยตอบหนึ่งจำเนือนี่ดังไปเอาบางโยธาแต่ก็อังเจริญอ่อนสมบูรณ์
แต่ในครูตอนในจาบานเสียเรนอนคลับสตาบานคลับจำเวลามันจำคลับมันเป็นสะเทียสะเทียนั้นเปล่าถ้าเจอคือเจอกรรมดังพ่อบอกกรรมบ้านกันนั่งเลยเอาเพลงอะไรร้ายอะไรนี่กันนั่งชีวิตเป็นกรรมให้มันพอแต่ตอนนี้เป็นขึ้นเลยอะไรค้างดำนางดวงยีเลี่ยซ้อยีเลี่ยซ้อเปียซ้อกรรมจะดอกตาจมือนั่งชื่อตะลุ้ยไอ้แต่สมัยจังเงาะแจ๊กจะบังนี่ตาจะหายแบบศาสนาเนี่ยมันเส้นเชื่อมจริงยังนั่นเนี่ยเสียใจตาชื่อรู้จมือเทียนยังในตอนนั้นชื่อรู้จมือชื่อตะลุ้ยตามมันพอนายอมเต๋อได้เคยตั้งเคยล้อคือมันล้อคือกระคือมันกระที่ตับทองเนี่ยมันจะมาสังกัดไทยโกงประทองมันจะชนะจะตีกันได้จงประทองโกงประเทศอันตรายนะอ๋อหนึ่งเหลือเยื่อตาแต่จะสลายสลายไปการเรียนในปีนักน้องปีนี้ตอนจะปีสรุปยังไม่ตัดนาบางสับแต่ครูการเรียนจัดการสร้างนั่งเดียวปีพอปีสะเทียสะเทียนี่มาในถัดตาเชื่อเชื่อนักน้องปฏิบัติงานนี่เรียนบุญอย่างคือเชื่อมันเลยจำนักพอลในจำนักเจอมาเลยตาได้เชื่อนะนะคืออำเภอไว้ประตูในอำเภอนึกนั่งเชื่อมาเลยพระพระงาพระบังระบาพระสภากดลืมระบาพระสังสมาสังกัดจึงจะไม่ยืนเชื่อนั่งเชื่ออย่างไม่คือทาเชื่อมาเลยกระซ้ายนั่งอักษรนะนะเพื่อเจอกระซ้ายหายแต่กรรมเจอซอกรรมซอนั่งเชื่อเชื่อกระตายนั้นคือเนี่ยนุบานเลยพายเตี้ยกระตายเองเอาเตี้ยหาท่าเอามายังเชื่ออันเตี้ยไว้มวยจุดละอจุดบ้านโดยฉะนั้นยังใจกระตัวพายในจุดบ้านหนักเองแต่ยังเชื่ออันเตี้ยนุเตี้ยอักษาเตี้ยเตี้ยบาปเรียนการหลุดพลันหรือก็เดือดเยี่ยมในจุดจับหรือก็ตาในธรรมธรรมหรือก็ลูกกองแบบคนคือบางคราวน้อยตามอำเภอตะเคียนคือตะเยินเชื่อมปืนละอ้ออาเตห้าตะเยินเชื่อมปืนนามุ่ยตะเยินมันเดือดเดือดในจิตวิจัดให้มันลูกตรอกคือมันลูกกองคนคือมันเยื่อเจ็บหายหรือก็มันพักในตะเตียงเกียดดามนึกยืนหนังบางคราวละอ้อมาเป็นจิตได้เนี่ยนะเชื่อมปืนในการสำหรับได้สัตว์ขอในหนังบ้านจะกลายในมรุจะสอบปีกรรมบอกปีทานเนี่ยนู่นหนังบ้านเรื่องอายุจิตวิทย์ใครแบบเบียดเบียนสัตว์คือเนี่ยนู่นเรื่องถึงนิจราจะได้เด็กในตัวเชื่อในเลือดกรรมนังพอในกรรมเมื่อในนามุ้ยนังคือนังประตูถึงนู่นยืนบานตื่นเด็กในนักนังเล็กนี่แต่ยืนเกิดอันปีกรรมนังพอในกรรมคือยืนเคลื่อนเกิดก็ได้แต่หายนั่งแหละนะเพื่อนเพื่อกระมือเยื่อคือถ้าเยื่อเจ็บไม่เยื่อจะตัวพอลระบายเจ็บมันหมดหายแหละนะแต่เชื่อจำตัวเยื่อเป็นจะตาเจ็บกร้าวอยู่จะตัวกำพอลระบายคือตาเพื่อจะเจ็บเชื่อเป็นดูนะเยื่อนั่งเลือกกำนั่งพอลในกำนั่งกำแต่ช่วงลามเพื่อให้เนี่ยนุ่งใจใจจะตัวอยู่แต่ขาดเยื่อในการประดังระบบรัตตามาสามปุจจุนเจ้า
ยิ่งเชื่อยังไม่คือทาเชื่อทาเรียนสมาคมปดจึงจะลุกนักจะตรักดังเลยทอปลุกทอแต่นิดมีหนามวยอาจนั่งยืดเวทใหญ่ดึกแต่ต้นอิจาบานตีดิฉันเชื่อใจดิเชื่อทำเมียนตึกจุดร้องบานตรักดังเลยสัจจทอแมนคือทาสัจจทอนุเมียนบุญยางก็ตาตกสายสมุทัยสายในรถสายแหลกสายคือทาตกสายยานาคาคือเอาไว้ในนอากาศตกคือพระองค์บางกระหายคือตั้งหายในนอากาศตกนั่งแม่งซ้ายคือเคลื่อนดับไปตกยกตีนหลุดตกหายนั่งแรงเตี้ยนได้เจอตีนหลุดตกโดยฉะนั้นยังเคยมาสมุทรการนี้มาเจอพระองค์บางกระดังแม่โดยฉะนั้นยังใครแต่เจอในกากระดังแต่ว่ากระสามหาการตกเตียงจ้ะโดยฉะนั้นสมุทรการนักหนุนกันลาเสือบานตรงกันเลยมันโยเลตันโยงกันโยเลตันโยตัวดุจใจสิเฮียก็จังเจ้าตัวเชื่อตัวเล็กกรรมเชื่อตัวเล็กพอลหายเชื่อตัวเล็กกรรมได้ส่วนเพื่อเชื่อบักฟองเพื่อในเชื่อสติปัญญาดังระบบจิตนักธรรมบายครูทองแต่มาจังบัญชีธาจังอ้อยลงยืนลงตาวางนั้นหรือยยกอุติหอไอ้นี่ไอ้จังใหญ่มองดังไม่เคยจะรู้เพียงจะพักตาใช่ไหมคือยังดังนั้นจะเพียงเดือนบัวนั่นคือเชื่อแต่เลยกรรมละอ้อกรรมกระกรรมกระไอ้พอจิตตกกรรมละอ้อไอ้พอจิตส่งไอ้บาเจ็บภายในกรรมเนี่ยกับตรงตกมองไปกรรมก็เนี่ยกับตรงตกมองไปกรรมละอหายอำเภอละออนอำเภอกระนั้นแต่มาเทในนั้นจะตัวหุ่นไออัดมือจนนาตมีให้หนึ่งเชื่อสิกได้กระดังระบบกุลไปเลยเยอะบาสการเดือนก็จะเจ็บหาตกใส่จะสมุทรจะใส่จะในรูปใส่จะเนี่ยก็ใส่จะได้จังสังเกตยะยังไอ้สังเกตจังมันห่างไกลไอ้เคยรูปเพียบแจ๊สได้ในมือดิเชี่ยได้เกลือนึงเจอมาบานเมื่อลูกเย้เซลไว้อะเซลแฝงนั่งมือเงินมาเตียนข้างหน้ากับบ้านได้ยินไหมตมหาทางบายอันตีอังมีปฏิกรรมกันมันนี่อันตีเรื่องอันตีสักทีสักทีบานในจากกายมีกายจำเนื้อไอคือวิปัสสนาตอนนั้นมีจำเนื้อจิตมนุษย์มีกายจำเนื้อนี่เอาเตี๋ยวหอโดยจะมันเอาตอบดึงตาโดยจะบังยืนโกนยืนสลับยืนก็มันเตยตอบต่อจะเป็นยังไงนั่นคือตาเจ็บกล้ามระหว่างโกนโดยฉะนั้นมันเตยจะรอเรื่องหนึ่งเนี่ยเด็กบังยืนที่ตัวพ่อโดยที่ลานบกหรือก็มอเตอร์บกสนับไอ้นี้ก็อันนี้กิจกรรมพอลมันไรต่อเรื่องมันกี่บ้านยายจอมเต้ท่ามันประกันมันประกันบ้านไหนทำมันประกันมองดำใบเอ้ยลำบากงามเปียงด้วยกระมอนนี่จะเป็นจะเป็นต่อตะเกียบมันน่าต้องการถวายรังคมพระครูธรรมเนจาที่ตีกรุบพระครูบางตัวปิการเชิงเงือหรือสักเทียหรือเชิงเงื
คุณกนาบานนับหนึ่งบานจุลคลาคลาจุลบานคลาสัตเพียปลาตะเจือกาเจือนุ่มินปียางบักนาเจือตะเลือกคอก็วิ่งมันบานพอลใบเจือตะเลือกไตรเติบบานพอลจึงเลือกนองศาสนาลูกไอเจือทางปีนึกไอบานใช่ไหมมาจำนาเจือไอเจือพอลหนึ่งกัมกัมหนึ่งปีมนุษย์การเมาแตงแต่เมียนกัมเปียกัมเจียกับนาดเมาเจียมวยบ้านดูไอ้บ้านสร้างนกกัมหนังเปียวิริยมหายตัวใบกาตีนาก็ตรายแต่ตัวนกพอนุกเกิดไอ้ขามบ้านเนี่ยมันบางสร้างนกเปียเต้สร้างเจียกัมเจียกุศลประกอบเจียบางตัวนกพอตกใต้ประกาศเลือดลุกนี้กรมแต่ตกติดหนึ่งครั้งก่อนหนอให้ครูบางสงสัยค่ะปีปัสสนาตีมวยนั่นคือมีเตลเลอร์สัตเทียนังจมเนื้อจมเนื้อน้องประกุฎศาสนาลูกสงสัยค่ะเอาเชือกกำนังปีนังเชียเชียกูลบ้านเนี่ยนามีนกำมีนปีหายประกาศเชียตะตัวตามลงหายสุลูกออยเลียเปียดอยมันจองเปียตุ๊กใบตะตัวพอปีบกกลนากระบาลน้องปัจจุบันนี้ก็ส่งอ้อยเลียเปียกตรำนั่งกับอ้อยต่อตื่นเตียดส่งอ้อยออกทั้งหมดตื่นตามสะเพียดได้เจือจะมาทางเนี่ยสร้างละอ้อบานละอ้อหนุ่มก็นอนส่งออกสุดท้ายเจริญบูงเขียนประกันมาส่งออนกายไปบังกลมรอบทำเวชาจะถือปัดได้ในจัตุมณฑลส่งไปบังกลมพระองค์กรุพระองค์มาตินี้ในออนกายกรุพระองค์ลุกสลวงสลตัยอบาสอบาสิกาได้บานปฏิบัติธรรมตินี้ดำใบรวมจำไรขนมกาชลาวิจเลยสำนัวพระองค์เจ้าทุบใดปวดหมดดลยมพระองค์ก็รวมจำไรจูนเจียบอลเลิกเจียจำลาวิชลาวิตอบหนึ่งปฏิกาพระองค์ได้จองบานสำแดงปีสัตเทียคือสัตเทียชื่อตะลึกการพอลนี่ให้ได้พระองค์บานสำแดงปีมิสอมันดิฉันได้ดำไปฉลายตอบเลยปัญหาลิบัสันยิ่งยมฉลายแต่หายสมได้แต่หายมีการควักขาดประการนะคือสมอเชียไซอภัยตกฟองจบดิฉันได้ตั้งโมจงเห็นตีมุ้ยดิฉันยมสมมันเจจุนติปัญหาสัตย์ที่สัตย์ที่ปลายทัดชื่อชื่อนี่คือมีจารย์ยาคือมีชื่อตะลึกาสราวติดจากับท้าชื่อตะลึกาบอนสรานระเนตตาชื่อตะลึจุ่มเลือดเซนเซในกาวิปุตสัตมาตอนตายนาทีนี้คือพระองค์มาสมัยมีเจียเตรียมซ้อมมันคือสถีนักนองปุตสัสมาคือการเชื่อเจียหรือการตรัสดังระหว่างปุตจิมจ่าให้การเชื่อเจียหรือการตรัสดังระหว่างปุตจิมจ่านี่ให้ได้ปังจะยืนมีสถีเชื่อเจียพระองค์เจียครูเจียศาสตราจารย์ในมนุษย์หนึ่งเตือนมาบอกพระองค์มาตรัสดังในสมาสัมปุติยินมีปัญญาโรตีบังพอดขมิ้นพระองค์มาตรัสดังในสัจจะโดยบังมือมาเลิกละหายใครสัตย์ที่นี่ไอ้เมื่อสนาจะยืนขมิ้นสัตย์ที่เต็นุขมิ้นกาจื้อตราดังตามประพุทธเจ้ามาจ้าเต็นุคือยืนมันไอ้ตรอแต่บัดประพฤติตรอแต่บัดตรำตรายตรองตามปุถุชนะมันเตะตัวผาบ่มันจื้อตามสัตตามกาตราดังโอปุถุเจ้ามาจ้านุยืนไอ้จื้อตะลึกเลยคบจื้อนำไปตำรองเพลย์ตรอแต่บัดรู้พัดจับตกนำไปแต่การเปลี่ยนเปลี่ยนตราตายมีสติเชื่อเจ้าตลอดการตราดังระบบจึงจะนำไปจุดพลอยขนมกัดปลอดแต่บัตรให้การเชื่อเจ้านี่เวสไนลาตลอดไว้คือสไนลาตลอดกัดศึกษาเรียนโซดอโยดังปีปุตวัจนะรอบอ้องดาวป้องสัมไดตลอดกรรมพอลพอระบบกรรมให้สับสางกรรมมาหนึ่งมากรรมนุให้กรรมนี่ไอ้เอ็นเมียนอนาเฟอเอายังตีคือยื้อจนเนี่ยปลอดแต่บัตรกลองเมาเมียนเนี่ยคลาโยจะล้อมท่าการการตกลำบากเมาปีนันนิสเฟอร์เอาเมาปีนันนุสเฟอร์เอาไม่ใช่การโยจะล้อมมวยตามปัดเมียนนาเฟอร์เอาเต้โดยกลองบางสัมได้ปีมีสองมันหายคือท่าปีอัศรัยจะเลยอำเภอเชื่อกับซ้อหรืออาจจะซ้อเลยยังบางฟางโดยเฉพาะพ่อหลังเขาจะเอาขนมจีนนี่ก็ได้ขนมจีนหมูก็ได้พอกรรมนี่ตายอันโตตามยังระหดโดยเฉพาะลำไปรุ่ยพอดจะวัดบะเราแต่ชื่อเลยปุตติการว่าปุตติจำชาเราจะเอาเปลี่ยนปัจจัยเอาเสวยคละตีมุ้ยปรองเราเอาคำบำเพ็ญบนกศลตีปีก็เอาไปเปิดเนื้อเปิดบาปตีใบสมานจะได้บานสะอาด
จังปฏิการนี่คือสรพรูมจังจังลุยตาจังเขยิมประกาศมาเขยิมรอดไงคือน้องเนี่ยบำเพ็ญรอดไงนี่คือดำใบไอ้ดำใบบำเพ็ญบนกุศลให้บำเพ็ญบนกุศลให้ดาสาไอ้ดาสาชื่อการตรัสดังรบพุทธเจ้าในไอ้พระอสมได้ชาเพื่อบนบาปบนเพื่อบาปบาปบาปบนอ้อยพอจะศึกได้สกบาปอ้อยพอจะตกสู้ท่าลุยลุตาพระองค์ประกาศมาครูพระองค์เขยิมประกาศมาก็ได้ช่างบาปตกได้หรือตีคือปัจจัยคลายตกมาให้ตระวังเป็นบนกระซ้อระบายบานศกตอนใต้ศกนักน้องปัจจัยบอลในสู้ถาเปล่าศกนี้จะทัดเทเตตระหดบานเต้ศกนี้มีเลยลำไปตกได้หรือเต้บานใน